ইনভেস্টিগেশন, মদ গাঞ্জার কারবারি অকল মেঘালয় রাজ্যর বর্ডারেদি হামায় ফেন্সিডিল মদ আর আসামর বর্ডারেদি হামায় ইয়াবার চালান। দেশো করোনায় মানুষ মরা কমের উনা লাগের, গেছে কাইল মারা গেছইন 41 জন, নয়া বেমারি মিলছে আরো 1800-র উপরে। গুমাই গাঙ্গো ট্রলার ডুবিয়া মারা গেছইন সুনামগঞ্জর নয় জন, তুকাইয়া মিলের না আরো কয়েকজনরে। সিলেট বিভাগো করোনা বেমারে মানুষ মরা 200 জন পার অই গেছে, গেছে 24 ঘন্টায় নয়া বেমারি মিলছে 56 জন, আর বেমার থাকি ভালা অইছইন 53 জন। সিলেট জেলা আওয়ামী লীগর আগর সভাপতি আব্দুজ জহির চৌধুরী সুফিয়ানর মারা যাওয়ার বছরকির দিন মিলাদ, দোয়া মাহফিল আর শিন্নি করছে জেলা আওয়ামী লীগে। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি চৌধুরী নাদিরা। অতবিল হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। সিলেটো আখতা করি উছলি গেছইন মাদক কারবারি অকল। বর্ডার এলাকাত দুইও দেশর মাদক কারবারি অকলে মিলিয়া বানাইছইন শক্ত সিন্ডিকেট, যে কারণে বউত জাতর ছল্লা করিয়া জেলার ছয় উপজেলার বর্ডার এলাকা বাইদি সিলেটো হামার মাদকর বড় বড় চালান। ইন্ডিয়ার মেঘালয় রাজ্যর কান্দাত সিলেটর চাইর উপজেলার বর্ডার এলাকা বাইদি হামার Phensedyl, officer choice মদ, বিড়ি আর গাঞ্জা। আর আসামর বর্ডার এলাকার দুই উপজেলা বাইদি আয় ইয়াবার বড় বড় চালান। এর লাগি সিলেটো অখন আত বাড়াইলেও মিলে অতা জিনিস অকল। র‍্যাব আর পুলিশর অভিযানো ইতা বইয়া আনরা অকল বান খাইলেও আসল কারবারি অকলর পাত্তা পাওয়া যার না। এর বাদে কক্সবাজার টেকনাফ থানার ওসি প্রদীপ কুমার দাসর ঘটনার বাদ থাকি সিলেটো মাদক ব্যবসার লগে থাকা ক্ষমতাবান অকলে নানান উপায়ে পুলিশে জাতা মারি রাখার চেষ্টা চালাইয়া যার করি জানা গেছে। কিন্তু পুলিশে মাদকর বিরুদ্ধে জিরো টলারেন্স চেহারা দেখাইয়া কাম করের করি জানাইছইন এসপি মোহাম্মদ ফরিদুদ্দিনে। সিলেট জেলার তিন বাইদি অইলো ইন্ডিয়ার বর্ডার, দক্ষিণেদি ইন্ডিয়ার আসাম আর উত্তরেদি মেঘালয় রাজ্য। ইন্ডিয়ার আসাম রাজ্যর উল্টা বাইদি সিলেটর জকিগঞ্জ আর বিয়ানীবাজার উপজেলা। টেকনাফো মাদকর বিরুদ্ধে অভিযান আরো শক্ত অওয়ার বাদে ই দুই উপজেলার বর্ডারেদি ইন্ডিয়া থাকি ইয়াবার চালান আওয়া আরম্ভ অইছে। গেছে 4 বছর ধরি জকিগঞ্জ আর বিয়ানীবাজার উপজেলার কয়েক বর্ডার সাইডেদি ইন্ডিয়া থাকি ইয়াবার চালান আর। এর মাঝে পুলিশ, র‍্যাব আর বিজিবি অভিযান চালাইয়া বাক্কা বড় বড় কয়েকটা চালান আটকাইছে। অভিযানর সময় ক্রস ফায়ারে কয়েকজন নামকরা মাদক কারবারির জান গেছে। ইবাইদি ইন্ডিয়ার মেঘালয় রাজ্যর বর্ডারর একবারে কিনারে পড়ছে সিলেটর জৈন্তাপুর, গোয়াইনঘাট, কোম্পানীগঞ্জ আর কানাইঘাট উপজেলা। ইতা বাইদি আইয়া হামার Phensedyl, officer choice মদ, বিড়ি আর গাঞ্জা। বর্ডার এলাকা অইয়া আওয়া ইতা বাদ জিনিস অকল ছিতরের সিলেট শহরর থাকি বউত ভিতরর গাঁও অকলো। সিন্ডিকেট অকলর আতে আতে ইগুন যায় ঢাকা, নারায়ণগঞ্জ আর দেশর আরো বউত জেলাত। মাঝে মাঝে ইতা চালান আটকা পড়ে র‍্যাব পুলিশর গেছে। আলগা থাকি খবরো জানা গেছে, রিটায়ার্ড মেজর সিনহা আর রাশেদ খান মার্ডারর ঘটনায় টেকনাফর ওসি প্রদীপ কুমার দাস অ্যারেস্ট আর তান উপরে মাদক কারবারি অকলরে সুযোগ দিবার অভিযোগ উঠার বাদে সিলেটো মাদক কারবারি অকলর বিরুদ্ধে কাজ কাম থুড়া ঢিলা অই গেছে। ইতা বাদ কারবারর লগে থাকা ক্ষমতাবান অকলে নানা উপায়ে পুলিশরে জাতা মারি রাখার চেষ্টা চালাইরা, যে কারণে সিলেটর মাদকর বিরুদ্ধে সাহস দেখানি পুলিশ অফিসার অকলর নিরাই অই গেছইন। আর অউ সুযোগে কারবারি অকলে তারার ধান্দাত আরো বেশি টেকা লাগার। অখনকুর এসপি মোহাম্মদ ফরিদুদ্দিন সিলেটর জয়েন করার বাদে পুরা জেলাত মাদকর বিরুদ্ধে অভিযান শক্ত করা অইছে। বর্ডারর কান্দার থানা অকলো ওসির দায়িত্ব দেওয়া অইছিল সাহসী আর বুদ্ধিমান অফিসার অকলরে। তার সাহস আর বুদ্ধি বউত বড় বড় মাদক আর উন্ডি কারবারি অকল অ্যারেস্ট অইছইন, যে কারণে মাদকর ব্যবসা বাক্কা কমি গেছিল। কিন্তু ওসি প্রদীপর ঘটনার বাদে সিলেটো উছলি গেছইন মাদক গাঞ্জার কারবারি অকল আর নিরাই অই গেছইন পুলিশ। ই ব্যাপারে সিলেটর এসপি মোহাম্মদ ফরিদুদ্দিনে কইছইন, মাদকর বিরুদ্ধে সিলেটর police zero tolerance দেখার। যে সময় যেন মাদকর খবর মিলে লগে লগে অ্যাকশন লওয়া অয়। এর মাঝে ইতা কারবারর বড় বড় গোয়াল অকল ধরা খাইলিছে। বাদ বাকি ফুটি টেংরাও পুলিশর জালো হামাইবা। দেশো করোনায় মানুষ মরা লাগের কমের উনা। এর মাঝে বালা খবর অইলো, গেছে কয়েকদিন ধরি রোজউ বেশি বেশি মানুষ করোনা বেমার থাকি বালা অইরা। গেছে 24 ঘন্টায় করোনায় জান নিছে আরো 41 জনর, আর নয়া বেমারি মানুষ মিলছে আরো 1800-র উপরে। ইবাইদি গেছে কাইল একদিনে বেমার থাকি বালা অইছইন তিনজন কম 3000 মানুষ। বুধবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটানি বিজ্ঞপ্তি জানানি অইছে, মঙ্গলবার বিয়াল 8টা থাকি বুধবার বিয়ান 8টা পর্যন্ত গেছে 24 ঘন্টায় দেশর 94টা ল্যাবো 14,755টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1827 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 3,31,078 জন। গেছে 24 ঘন্টায় করোনা পজিটিভ আরো 41 জন মারা গেছইন। এর মাঝে 29 জন বেটা আর 12 জন বেটি মানুষ। অউ লইয়া দেশো ই বেমারে মারা গেলা 4593 জন। বালা খবরর মাঝে আছে, দেশো 24 ঘন্টায় একলগে আরো 2995 জন মানুষ বেমার থাকি বালা অইছইন। অখন রুজু বেশি বেশি মানুষ বেমার থাকি বালা অইরা। পয়লা থাকি অখন পর্যন্ত ই বেমার থাকি বালা অইছইন মোট 2,30,804 জন। নেত্রকোনার কলমাকান্দার গুমাই গাঙ্গো একটা ট্রলার বুড়িয়া বাক্কা কয়েকজন মানুষ মারা গেছইন। এর মাঝে গাং থাকি বেটি আর বাইচ্চাইন মিলাইয়া 11 জনর লাশ তুকাইয়া মিলছে। ই 11 জনর মাঝে নয় জন সুনামগঞ্জ ধরমপাশার উপজেলার মধ্যনগর থানার মানুষ। এর মাঝে সাত জনর বাড়ি মধ্যনগর থানার খামাউড়া গাঁওত। বুধবার বিয়ান 10টার সময় বালু ভরা এক বড় নাও ঠেলা খাইয়া ট্রলার ইটা বুড়ি গেছে। ট্রলারো আরো 15 জন মানুষরে অখনো তুকাইয়া মিলছে না। বুধবার হাইঞ্জার আগ পর্যন্ত তারারে তুকানি অইছে। সুনামগঞ্জর ধরমপাশা উপজেলার মধ্যনগর থাকি বিয়ানে মানুষ লইয়া ট্রলার ইটা কলমাকান্দা আইয়া নেত্রকোনা টাউকরা কোনাত যাওয়াত আছিল। বিয়ান 10টার সময় কলমাকান্দার বড় কাফন ইউনিয়নর রাজনগর গাঁওর কান্দাত গুমাই গাঙ্গো বালু ভরা এক নাওর লগে ঠেলা খাইয়া ট্রলার ইটা ডুবি যায়। কলমাকান্দার ইউএনও মোহাম্মদ সুয়েল রানায় জানাইছইন, বালু ভরা এক বড় নাও ঠেলা খাইয়া 30-35 জন মানুষ লইয়া ট্রলার ইটা বুড়ি গেছে। অখন পর্যন্ত 11 জনর লাশ মিলছে, আরো 15 জনর লাখান মানুষরে তুকাইয়া মিলের না, তারারে তুকানির কাম চলের। ইবায়দি মধ্যনগর থানার খামাউড়া গাঁওর মারা যাওয়া সাত জনর বাড়িত গেছলা সুনামগঞ্জর ডিসি মোহাম্মদ আব্দুল আহাদ, এডিসি মোহাম্মদ রাশেদ ইকবাল চৌধুরী, ধর্মপাশা উপজেলার ভারপ্রাপ্ত ইউএনও আবু তালেব। সুনামগঞ্জর ডিসি মোহাম্মদ আব্দুল আহাদে কইছইন, ইটা খুব দুঃখর এক ঘটনা। খবর পাওয়া মাত্র তাইন মারা যাওয়া মানুষ অকলর বাড়িত গেছইন। অখন sylhetview24.com-র সৌজন্যে জানানি অর সেপ্টেম্বর মাসর 9 তারিখ বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনা বেমারে মানুষ মরা 200 জন পার অই গেছে। গেছে কাইল মারা যাওয়া দুইজনরে লইয়া পয়লা থাকি অখন পর্যন্ত সিলেট বিভাগো মারা গেছইন 201 জন মানুষ। গেছে 24 ঘন্টায় সিলেট বিভাগো নয়া বেমারি মিলছে 56 জন, আর বেমার থাকি ভালা অইয়া বাড়িত গেছইন 53 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বিভাগো করোনায় জান নেওয়া মোট 201 জনর মধ্যে সিলেট জেলারউ 145 জন। বাদ বাকি মারা যাওয়া মানুষ অকলর মাঝে আছইন হবিগঞ্জর 14, সুনামগঞ্জর 22 আর মৌলভীবাজারর 20 জন। বুধবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অওয়া মানুষ আছলা 11,585। এর মাঝে অর্ধেকরও বেশি মানুষ অইলা সিলেট জেলার। অখন পর্যন্ত ই জেলার 6188 জন করোনা পজিটিভ অইছইন। বাদ বাকি বেমারো পড়া মানুষর মধ্যে আছইন সুনামগঞ্জর 2165, হবিগঞ্জর 1620 আর মৌলভীবাজার জেলার 1585 জন। গেছে 24 ঘন্টায় হাসপাতাল আর বাড়িত ডাক্তারি করাইয়া সিলেট বিভাগর 50 জন করোনা বেমার থাকি ভালা অইছইন। অখন পর্যন্ত সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 8535 জন। এর মাঝে আছইন সিলেট জেলার 4382 জন, সুনামগঞ্জর 1845 জন, হবিগঞ্জর 1079 জন আর মৌলভীবাজার জেলার 1229 জন। বুধবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা বেমারো পড়িয়া হাসপাতালো ভর্তি আছলা 142 জন। সিলেট জেলা আওয়ামী লীগর আগর সভাপতি আর জেলা পরিষদর আগর প্রশাসক নামকরা রাজনীতিক আব্দুজ জহির চৌধুরী সুফিয়ান মারা যাওয়ার 5 নম্বর বছর আছিল বুধবার। 2015 ইংরেজি সেপ্টেম্বর মাসর অউ দিনো ক্যান্সার বেমারে তাইন মারা গেছলা। তান মারা যাওয়ার দিন উপলক্ষে তান পরিবার আর জেলা আওয়ামী লীগে মিলাদ, দোয়া মাহফিল আর শিন্নি বাটিছইন। বুধবার আসরর নামাজর বাদে হজরত শাহজালাল রহমতুল্লাহ আলাইহির দরগার মসজিদো মিলাদ আর দোয়া পড়াইছইন সিলেট জেলা আওয়ামী লীগে। মিলাদ মাহফিলর বাদে সিলেট জেলা আওয়ামী লীগর সেক্রেটারি অ্যাডভোকেট নাসির উদ্দিন খানে কইছইন, আব্দুজ জহির চৌধুরী সুফিয়ান আছলা আওয়ামী লীগর একজন খাঁটি মানুষ। তাইন মরার আগ পর্যন্ত দল আর দেশর লাগি কাম করিয়া গেছইন। আওয়ামী লীগর সব কামো তানরে সামনে পাওয়া যাইতো। মানুষর মনো তাইন বউত দিন বাঁচিয়া থাকবা। মিলাদ আর দোয়া মাহফিলো উপস্থিত আছলা মহানগর আওয়ামী লীগর আগর সভাপতি মুক্তিযোদ্ধা আব্দুল খালিক, জেলার আগর joint secretary principal Sujat আলী রফিক, আগর সাংগঠনিক সম্পাদক হুমায়ুন আহমদ কামাল, মোহাম্মদ আলী দুলাল, আগর দপ্তর সম্পাদক সাইফুল আলম রুহেল, আগর প্রচার সম্পাদক অ্যাডভোকেট মাহফুজুর রহমান সহ যুবলীগ, ছাত্রলীগর নেতাকর্মী অকল। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।